팩 대고 왔지. 차마 팩 붙이고 라이브를 할 수는 없어가지고. 아, 라이브가 끊긴다고? 지금은 어때요? 지금은? 많이 끊기나? 오케이, 잠깐만 기다려봐봐. 지금은 어떤가? 이제 안 끊기나? 지금은 괜찮죠? 오케이. 제 머리가 홍합이라고요? 홍합이긴 해, 머리가 지금. 맞긴 해. 오늘 뭐 했냐면 뭐 했습니다. 오늘 뭐 촬영하고 오랜만에 노래도 배우러 갔다 오고. 날씨가 너무 춥죠. 진짜 외출하는 우리 형도들은 따숩게 입어야 돼요. 너무너무 추워서 야외 촬영 같은 거 하고 계신 분들은 어떻게 하나 싶어요. 진짜 요즘 너무 추워가지고. 나는 진짜 원래 겨울 너무 좋아했는데 따뜻한 데 있다가 잠깐 시원한 데 가는 걸 좋아했던 것 같아요. 다들 따뜻하게 입고 감기 걸리지 말자. 알았지? 오늘 뉴질랜드 브이로그 2탄을 본 황도들은 알겠지만 결국에 스카이다이빙을 못했어요. 너무너무 아쉽게도. 바람이 너무 많이 불고 빗방울도 조금 떨어져서 탈 수가 없다고 이렇게 얘기해가지고 아쉽지만 못 탔어요. 뭐 또 좋은 기회가 있겠죠. 다른 좋은 도시에 가서 스카이다이빙 할 수 있는 기회가 있겠죠. 그렇겠죠. 그러니까 속상하더라고. 뉴질랜드 여행 때는 외식을 많이 안 하고 거의 요리를 해 먹다 보니까 기억에 남는 음식이 사 먹었던 거는 딱히 없는 것 같은데. 진짜 창희가 요리 너무 잘해가지고. 아, 초록홍합 맛있었다. 초록홍합. 원래 홍합을 별로 안 좋아하거든요. 저는 어패류를 안 좋아해요. 별로 맛이 없어. 근데 그건 좀 맛있었어. 진짜. 그치? 그 홍합을 맛있게 먹어서 오늘 머리도 약간 홍합 스타일로 홍합 ST로 했습니다. 어때요? 홍합 스트? 오늘도 코 골 거야라고? 저 코 안 골아요 원래. 근데 그냥 장난치고 싶어가지고 한 거지. 아, 자야겠다. 너무너무 졸리다. 안녕. 잘 자. 아, 그대로 꺼버린 게 너무 대박이었어? 그럼 어떡해, 코 골았는데. 코 골고 이제 안녕 잘 자 이렇게 했는데. 하지만 실제로는 코를 골지 않는다. 아, 근데 또 피곤하면 골 때도 있는 것 같아요. 가끔 여행 가서 친구들한테 물어보면 코 고는 날도 있다고 이렇게 얘기했던 것 같아. 뭐 피곤하면 다 골지 뭐, 그죠? 아, 이제 자야 되는데. 이제 잘 시간이긴 한데. 지금 무려 1시 17분 전입니다, 지금. 형도들. 내일 평일이죠? 아니야, 아니야? 뭐가 아니야, 아니야? 숫자는 거짓말하지 않는다니까요. 지금 12시 44분이에요, 지금. 아니, 갈각 잡는 게 아니고 내일이 무슨 토요일이지? 내일이 무슨 토요일이지, 내일이? 바로 안 끌게요, 오늘은. 오늘은 안 끌게요. 오늘은 얘기 제대로 하고 갈게요. 또 오해받겠다, 오해. 오해받을 행동을 하지 않겠습니다, 이제. 눈을 감고 내가 하는 이야기 잘 들어봐. 나의 얘기가 끝나기 전에 너는 꿈을 꿀 거야. 이러고 끌 거지가 아니고 다 배려하는 마음인 거 알죠? 내일 지금 이제 1시가 다 됐는데 나 때문에 많이 못 자고 일어나면 얼마나 피곤하노. 응? 어, 아, 와, 너무 졸려 핸드폰 떨어뜨려 버렸어요. 이제 진짜 자야겠다 이제. 그 뭔지 알죠? 너무 졸리면 핸드폰 떨어뜨리는 거. 그거 알죠? 그 정도까지 졸림의 상태가 돼버렸어. 그 정도로 졸림의 상태가 경지에 이르렀어. 이제 자야겠다 진짜. 우리 형도들도 잘 자고 내일 목요일이니까
조금만 더 힘내고 주말이 기다리고 있다. 알겠죠? 제가 이거 황도들이랑 시간을 같이 보내고 싶지 않아서 이러는 게 아니라 나도 자야 되고 여러분도 자야 되고 그러니까 잠깐이라도 얼굴을 비추러 왔습니다. 알겠죠? 제 마음 잘 알아주시고요. 좋은 밤, 좋은 꿈, 안녕. 안녕.